인생의 해가 서산 너머로 기울어 길게 늘어진 그림자가 발끝을 적시는 시간이 찾아오면 인간은 누구나 자기가 걸어온 길 뒤편에 남겨진 발자국들을 돌아보게 마련이다. 굽이굽이 휜 길마다 묻어있는 땀방울과 눈물, 그리고 세월이라는 매서운 바람에 깎여나간 꿈의 파편들이 저녁 노을 빛에 붉게 물들어 출렁인다. 평생을 나라는 무거운 짐을 지고 헐떡이며 올라온 그 가파른 고갯길이 끝자락에서 마주하는 것은 화려한 보석이나 거창한 명성이 아니라 오직 홀로 깊고 고요한 골목 안으로 걸어 들어가는 자신뿐이다. 부처의 가르침은 이 막다른 골목처럼 보이는 삶의 끝이 사실은 세상의 모든 시끄러운 소음이 잦아들고 타오르던 갈증의 불꽃이 드디어 꺼지는 성스러운 입구라고 선언한다. 사람은 평생을 무언가를 움켜쥐기 위해 손바닥이 갈라지도록 매달리며 살아간다. 자식의 앞날을 걱정하고 몸 하나 뉘일 집의 크기를 재고 남보다 조금 더 앞서가기 위해 가슴속에 뜨거운 화로 하나를 품고 살아가는 셈이다. 하지만 세월은 자비가 없어서 그토록 애지중지하던 젊음의 탄력을 앗아가고 맑았던 눈동자에는 안개를 들이우며 꼿꼿했던 허리를 굽혀 대지의 무게를 느끼게 한다. 이러한 육신의 쇠락은 저주가 아니라 밖으로만 향하던 시선을 내면의 깊은 우물로 돌리라는 우주의 신호다. 껍데기가 낡아질수록 그 안에서 익어가는 열매는 더욱 단단해지며 화려한 꽃잎이 떨어져야 비로소 생명의 정수인 씨앗이 드러나는 것과 같은 이치다. 노년의 고독은 단순히 홀로 남겨진 외로움이 아니라 세상이라는 거대한 연극 무대에서 내려와 분장을 지우고 본래의 얼굴을 마주하는 축복의 시간이다. 수많은 역할에 짓눌려 잊고 지냈던 스스로의 이름을 되찾는 과정이며 쉼없이 달려오느라 거칠어진 숨을 고르며 존재의 심연으로 가라앉는 평화로운 침잠이다. 늙어가는 것은 태양의 빛을 잃어가는 과정이 아니라 보이지 않던 별들을 볼 수 있게 밤이 찾아오는 것과 같다. 어둠이 깊어질수록 별빛이 선명해지듯 생의 저녁 무렵에 비로소 마음속 깊은 곳에 간직된 영원한 등불이 그 모습을 드러낸다. 그것은 죽음이라는 거대한 그림자조차 삼킬 수 없는 불멸의 빛이며 억겁의 세월 동안 한 번도 꺼진 적 없는 생명의 본질이다. 세월의 파도가 몸이라는 해안선을 깎아내릴 때 비로소 감춰져 있던 단단한 존재의 안반이 드러나기 시작한다. 젊은 날의 욕망은 마치 자욱한 새벽 안개와 같아서 눈앞의 작은 이익과 덧없는 이름에 매달리게 하며 정작 가야 할 길을 가로막곤 했다. 무언가를 채워야만 완성된다는 착각 속에 살았던 시간은 사실 무거운 짐을 스스로 짊어지고 사막을 걷는 것과 다름없었다. 하지만 인생의 해가 기울고 그림자가 길게 드리워진 지금 참된 비움은 상실이 아니라 영원히 날아오르기 위한 가벼워짐이라는 사실을 깨닫게 된다. 잎을 다 떨구어낸 겨울나무가 비로소 하늘의 광활함을 온몸으로 받아들이듯 노년의 빈손은 세상의 모든 허상을 놓아버리고 우주의 본질을 움켜쥐는 가장 강력한 도구가 된다. 사람들은 흔히 육체가 쇠약해지는 것을 보며 삶의 에너지가 고갈된다고 한탄하지만 이는 겉으로 보이는 물결만 보고 깊은 바닷속의 흐름을 읽지 못하는 어리석음이다. 껍데기가 낡아가는 것은 그 안에서 보석처럼 익어가는 지혜의 열매가 밖으로 나오기 위한 준비 과정이다. 마치 누에가 고치를 찢고 나와 나비가 되듯 노년의 육신이 겪는 고통과 불편함은 한정된 자아라는 감옥을 벗어나 무한한 생명으로 회귀하려는 진통이다.
따라서 늙어가는 시간은 서글픈 퇴장이 아니라 평생을 갈고 닦은 마음이라는 칼날이 드디어 번뇌의 사슬을 끊어내는 결정적 순간이다. 아무것도 할 수 없는 무력함 속에 머무는 것이 아니라 아무것도 할 필요가 없는 절대적 자유의 경지에 들어서는 것이다. 이 시기에 마주하는 고독은 세상으로부터 버려진 외로움이 아니라 자기 자신과 온전히 하나가 되는 성스러운 독처다. 수많은 인연의 끈들에 묶여 이리저리 흔들리던 마음이 제자리를 찾아 돌아오는 귀향의 시간인 셈이다. 이제는 더 이상 누군가에게 증명할 필요도 무엇을 이루어 찬사를 받을 이유도 없다. 오직 스스로의 내면에서 들려오는 깊은 울림에 귀를 기울이며 태어나기 전부터 가지고 있었던 본래의 평온을 확인하는 일만 남았다. 이 평온은 세상이 주는 조건부 평화와는 결이 다르며 어떤 폭풍 후에도 흔들리지 않는 부동의 중심에서 솟아나는 샘물과 같다. 늙음은 이 샘물을 발견하고 그 맛을 온전히 음미할 수 있는 유일한 기회이며 생이 허락한 가장 고귀한 선물이다. 인간의 생애를 하나의 거대한 강물에 비유한다면 노년은 그 강물이 바다와 만나기 직전의 드넓은 하구와 같다. 강물은 상류에서 거친 돌멩이와 부딪히며 소리를 내고 중류에서는 굽이치는 길을 따라 세차게 흘러가지만 바다에 가까워질수록 그 속도를 늦추고 깊이를 더해간다. 바다의 짠 내음이 바람을 타고 전해질 때 강물은 비로소 자신이 달려온 목적지가 어디였는지를 깨닫고 스스로의 경계를 허물 준비를 한다. 죽음이라는 이름의 바다는 모든 것을 집어삼키는 어둠의 구멍이 아니라 지엽적인 물줄기들이 모여 거대한 하나가 되는 생명의 고향이다. 이 거대한 물길의 끝에서 인간은 비로소 나라는 작은 물방울이 우주라는 광활한 바다와 단 한 번도 떨어진 적이 없었음을 온몸으로 체험하게 된다. 몸이 쇠하여 거동이 불편해지는 것은 영혼이 이제 바깥 구경을 멈추고 안방으로 들어가 휴식을 취하라는 우주의 권유다. 우리는 평생을 나의 몸, 나의 재산, 나의 가족이라는 울타리를 치고 살았지만 그 울타리가 무너질 때 비로소 가로막혔던 풍경이 한눈에 들어온다. 소유의 집착이 사라진 자리에 들어차는 것은 만물과 내가 연결되어 있다는 자비의 일체감이다. 들판에 핀 꽃 한 송이가 나의 숨결로 피어난 것 같고 흐르는 구름 한 조각이 나의 생각처럼 자유롭게 느껴지는 신비로운 경험이다. 늙어감은 이처럼 개별적인 존재에서 전체적인 존재로 확장되는 장엄한 변신이며 좁은 방 안에서 창밖을 보던 아이가 드디어 대문 밖으로 걸어 나가는 해방의 순간이다. 인생의 마지막 고개에서 만나는 침묵은 말이 부족해서 생기는 공백이 아니라 모든 언어를 초월한 진리의 충만함이다. 세상의 그 어떤 화려한 수식어로도 설명할 수 없는 삶의 비의가 이 고요함 속에 깃들어 있다. 늙은 스승이 제자에게 꽃 한 송이를 들어 보이듯 삶은 마지막 순간에 우리에게 존재 자체의 기쁨이라는 꽃을 건넨다. 이 꽃은 시들지 않으며 시간의 흐름 속에서도 변치 않는 영원한 현재의 향기를 머금고 있다. 우리는 이 향기를 맡으며 비로소 생과 사라는 이분법적 사고에서 벗어나게 된다. 태어남이 시작이 아니었듯 죽음 또한 끝이 아니며 오직 끝없이 변화하며 흐르는 생명이 충만히 있을 뿐이라는 진실이 가슴속 깊이 새겨지는 것이다. 인생이라는 무대에 막이 내리기 시작하면 화려했던 조명은 꺼지고 관객들의 박수 소리도 멀어져 간다. 홀로 남겨진 무대 위에서 인간은 비로소 배우의 가면을 벗고 거울 앞에 선다.
평생을 아버지로, 어머니로, 직장인으로, 사회의 일원으로 연기하며 살아왔던 그 모든 역할이 한낱 연기처럼 흩어지고 그 뒤에 숨어있던 진짜 얼굴이 드러나는 순간이다. 부처의 가르침은 이 민낯을 대면하는 용기야말로 노년이 가질 수 있는 가장 아름다운 덕목이라고 말한다. 가면을 벗는 것은 부끄러운 일이 아니라 거짓된 자아로부터 탈출하여 참된 나와 상봉하는 축복의 예식이다. 이제는 더 이상 남의 눈치를 볼 필요도 세상의 잣대에 나를 맞출 필요도 없는 궁극의 정직함에 이르는 길이다. 육체의 눈이 어두워질수록 마음의 눈은 더욱 밝아져 보이지 않던 세상의 이면을 꿰뚫어 보기 시작한다. 젊은 시절에는 화려한 색깔과 큰 소리에만 마음을 빼앗겼으나 이제는 보잘것없는 풀잎 위의 이슬점 하나에서도 우주의 섭리를 발견한다. 이러한 영적 계안은 인생의 마지막 골목이 주는 특별한 통찰이다. 모든 것이 변하고 사라진다는 사실이 더 이상 슬픔이나 허무로 다가오지 않고 오히려 그 변화 속에 숨겨진 불변의 질서를 느끼게 한다. 마치 파도는 매 순간 모양을 바꾸며 부서지지만 바다의 깊은 평온은 결코 변하지 않는 것과 같다. 늙음은 바로 그 파도의 흔들림 너머에 있는 바다의 침묵을 체득하는 과정이며 소멸을 통해 영혼을 마주하는 신비로운 역설이다. 마지막 골목의 끝에서 마주하는 성스러운 평온은 우리가 무언가를 애써 노력해서 얻은 결과물이 아니다. 그것은 본래부터 우리 안에 갖춰져 있었으나 세상의 소음과 욕망이 먼지에 덮여 보이지 않았던 본래의 광명이다. 늙어가는 시간은 이 먼지를 닦아내는 과정이며 삶이라는 보석에 묻은 이물질을 제거하여 그 본래의 빛을 회복하는 성화의 작업이다. 따라서 인생의 황혼기는 어둡고 쓸쓸한 종말이 아니라 내면의 태양이 가장 찬란하게 떠오르는 진정한 새벽이다. 밖으로 향하던 모든 에너지가 안으로 수렴되어 하나의 점으로 모일 때 그 점은 폭발하여 우주 전체를 비추는 빛의 바다가 된다. 이것이 바로 늙음이 곧 완성이 되는 법이며 생사의 경계를 넘어선 자가 누리는 절대적인 안식이다. 죽음이라는 이름이 문턱 앞에 섰을 때 인간은 비로소 생과 사가 동전의 양면처럼 결코 나눌 수 없는 하나의 생명임을 깨닫는다. 숨을 들이마시는 것이 삶이라면 내뱉는 것은 죽음이며 이 둘이 쉼없이 교차해야만 생명은 지속될 수 있다. 마찬가지로 인생의 전반기가 씨앗을 뿌리고 싹을 틔우는 과정이었다면 후반기는 그 결실을 우주라는 창고에 반납하고 다시 흙으로 돌아가는 거대한 순환의 일부다. 이 순환 속에서 나라는 개별적 존재는 사라지는 것이 아니라 더 큰 생명의 흐름 속에 녹아들어 영원히 살아남는다. 꽃이 져야 열매가 맺히고 그 열매가 땅에 떨어져 썩어야 새로운 생명이 시작되듯 우리의 육체적 죽음은 대우주의 위대한 생명력을 이어가기 위한 성스러운 자기 희생이자 장엄한 도약이다. 평생을 내 것이라고 고집하며 움켜쥐었던 모든 것들을 내려놓는 순간 역설적으로 온 우주가 나의 품 안으로 들어온다. 소유하지 않기에 비로소 모든 것의 주인이 되는 무소유의 역설이 완성되는 것이다. 이제 마음은 맑은 거울과 같아서 세상의 풍경을 비추되 그 무엇도 붙잡아 두지 않는다. 구름이 가도 자국이 남지 않고 새가 날아가도 그림자가 머물지 않는 것처럼 마지막 골목을 지나는 발걸음은 가볍고 경쾌하다. 삶에 대한 어떠한 미련도 죽음에 대한 어떠한 두려움도 없는 여여한 마음은 인생이라는 긴 여행을 마친 여행자가 누리는 최고의 사치다.
그곳에는 슬픔도 괴로움도 없으며 오직 있는 그대로의 진실만이 만월처럼 환하게 빛나고 있다. 노사이려, 즉 늙음과 죽음이 삶과 하나가 되어 완성을 이루는 이 경지는 인간이 도달할 수 있는 가장 고귀한 정신적 영토다. 우리는 이곳에 도달하기 위해 수많은 생을 건너오고 억겁의 세월을 견뎌왔을지도 모른다. 인생의 마지막 골목은 막다른 길이 아니라 우리가 본래 살았던 영혼의 고향으로 연결된 비밀 통로다. 이 통로를 지날 때 우리는 비로소 알게 된다. 우리는 단 한 번도 태어난 적이 없었기에 죽을 수도 없으며 오직 인연에 따라 나타나고 사라지는 불멸의 에너지 그 자체였다는 사실을 말이다. 이 장엄한 깨달음과 함께 인생의 마지막 마침표를 찍는 순간, 그것은 가장 완벽한 생명의 마침표가 되어 우주의 역사 속에 영원히 기록될 것이다. 육신의 기능이 하나둘 저물어가는 과정은 영원히 지상에서 이 소란스러웠던 잔치를 마치고 조용히 뒷정리를 하는 시간과 같다. 젊은 날의 열정은 마치 뜨거운 한여름의 태양처럼 모든 것을 태워버릴 듯 강렬했지만 이제 그 열기는 식어 대지를 부드럽게 감싸는 저녁 노을의 온기로 변해간다. 숨이 가빠지고 근육이 힘을 잃는 것은 생명력이 사라지는 증거가 아니라 그동안 밖으로 흩뿌려졌던 에너지가 존재의 가장 깊은 뿌리로 되돌아가는 거룩한 수렴이다. 이 시기에 인간은 더 이상 화려한 꽃이 되려 애쓰지 않는다. 대신 스스로를 비워 만물을 품는 텅 빈 그릇이 되어 세상이 주는 어떠한 자극에도 물들지 않는 투명한 평온을 유지한다. 이것은 육체의 쇠락이 가져다 준 역설적인 승리이며 인간이 도달할 수 있는 가장 정교하고 품격 있는 존재의 양식이다. 기억이 흐릿해지고 세상의 소식이 멀어지는 현상은 영혼이 이제 불필요한 정보의 쓰레기 더미를 버리고 영원한 진실만을 남기려는 정화의 과정이다. 우리가 그토록 중요하다고 믿었던 이름과 명예, 그리고 억울했던 감정들조차 세월이라는 큰 강물에 씻겨 내려가면 그 밑바닥에 남는 것은 본래의 맑은 마음뿐이다. 이 마음은 태어날 때부터 가지고 온 것이며 죽음의 문턱을 넘어서도 변치 않는 생명이 정수다 늙어가는 것은 바로 이 보석 같은 진실을 발견하기 위해 더 씌워진 껍데기를 하나씩 벗겨내는 장엄한 해체 작업이다. 아픔은 그 껍질이 떨어져 나갈 때 발생하는 일시적인 소음일 뿐, 그 안에서 피어나는 영혼의 향기는 그 어느 때보다 진하고 고결하다. 이제 인간은 죽음이라는 거울을 통해 비로소 자신의 진정한 가치를 확인하며 소멸이라는 단어 뒤에 숨겨진 완성의 비밀을 온몸으로 깨닫게 된다. 인생의 마지막 골목에 서면 우리가 평생을 쌓아왔던 시간이라는 괴물이 사실은 한낱 환상에 불과했음을 알게 된다. 과거에 묶여 후회하고 미래를 두려워하며 현재를 망쳤던 어리석은 날들이 지나가고 오직 영원한 지금만이 숨쉬는 고요한 지점에 도달하는 것이다. 이곳에서는 어제의 슬픔이 오늘의 평화가 되고 내일의 공포가 오늘의 안식으로 녹아든다. 늙음은 시간을 이기려 하는 것이 아니라 시간과 함께 흐르는 법을 배우는 과정이며 마침내 시간이라는 굴레를 벗어던지고 영원이라는 광활한 대지로 걸어나가는 해방의 순간이다. 이제 더 이상 서두를 필요도 기다릴 이유도 없는 절대적인 충만함이 가슴을 채운다. 이 충만함은 세상의 그 무엇으로도 채울 수 없었던 영혼의 갈증을 단번에 해소하는 성스러운 감로수와 같다. 우리는 흔히 죽음을 앞두고 무언가를 잃는다고 생각하지만 사실은 가장 소중한
자기 자신을 되찾는 과정이다. 평생을 남의 시선에 비친 그림자로 살아가던 방황을 멈추고 어떤 조건에도 흔들리지 않는 절대적인 존재감으로 우뚝 서는 때다. 늙은 나무가 잎을 다 떨구고도 숲을 지키는 든든한 기둥으로 남듯 노년의 인간은 존재 그 자체로 주변에 고요한 울림을 전한다. 말하지 않아도 전해지는 지혜, 움직이지 않아도 느껴지는 평온은 세파에 지친 이들에게 내미는 보이지 않는 구원의 손길이다. 이것이 바로 부처가 보여준 자비의 진실이며 죽음조차 범접할 수 없는 생명의 거룩한 위엄이다. 마지막 골목은 어둡고 좁은 길이 아니라 그동안 보지 못했던 내면의 광명이 찬란하게 터져나오는 빛의 통로가 되어 우리를 본래의 자리로 인도한다. 인생이라는 긴 꿈에서 깨어나는 순간 우리는 자신이 단 한 번도 이 세상이라는 무대를 떠난 적이 없음을 깨닫는다. 삶과 죽음은 마치 바다 위를 구르는 파도와 같아서 높게 솟구칠 때를 삶이라 부르고 부서져 내릴 때를 죽음이라 부르지만 그 본질은 언제나 변함없는 물이다. 늙어가는 것은 파도의 기세가 꺾여 다시 깊은 바다의 품으로 돌아가는 안락한 귀환이다. 파도가 부서질 때 물거품이 이는 것은 소멸의 비명이 아니라 대양과 하나가 되는 기쁨의 함성이다. 이처럼 인생의 마지막 단계에서 마주하는 모든 고통과 상실은 나라는 작은 틀을 깨고 우주적인 자아로 확장되기 위한 필수적인 진통이다. 이 진통을 넘어설 때 우리는 비로소 죽음을 이기는 것이 아니라 죽음과 화해하며 생사의 경계가 원래부터 없었음을 선언하는 진리의 승리자가 된다. 마지막 골목에서 만나는 고독은 세상이 주는 외로움과는 차원이 다른 성스러운 고고함이다. 수많은 군중 속에 있을 때보다 홀로 침묵 속에 앉아 있을 때 우리는 비로소 만물과 가장 깊게 연결되어 있음을 느낀다. 늙은 사자가 황혼의 들판을 바라보듯 노년의 시선은 세속의 시비곡직을 넘어서 모든 존재를 있는 그대로 긍정하는 대자대비의 눈으로 변한다. 거기에는 미워할 사람도 원망할 일도 없으며 오직 인연에 따라 나타났다. 사라지는 뜬구름 같은 현상들만이 평화롭게 흐른다. 이 경지에 이르면 인간은 자신의 육체가 낡아가는 것을 마치 낡은 옷을 갈아입는 것처럼 가벼운 마음으로 지켜볼 수 있게 된다. 껍데기에 연연하지 않는 자유로운 영혼은 이미 죽음이라는 강을 건너 영생의 언덕에 발을 내디딘 것이나 다름없다. 우리가 살아온 삶의 궤적은 우주라는 거대한 화폭 위에 그려진 한 폭의 빛의 그림이다. 때로는 어두운 색조로 고난을, 그리고 때로는 밝은 색채로 기쁨을 표현했지만 그 모든 붓질이 모여 이제 노사이려라는 장엄한 완성작을 만들어냈다. 늙음은 이 그림의 마지막 활용점정을 찍는 순간이며 죽음은 이 그림을 온 세상에 공표하고 화폭 자체를 비워버리는 신성한 행위다. 비워진 화폭은 아무것도 없는 허무가 아니라 다시 새로운 우주의 꿈을 담을 수 있는 무한한 가능성이 상태로 돌아가는 것이다. 그러므로 마지막 골목의 끝에서 우리는 슬퍼할 이유가 전혀 없다. 오히려 한편의 아름다운 연극을 마친 주연 배우처럼 자신의 연기에 만족하며 가벼운 마음으로 무대 뒤에 절대적 안식처로 걸어 들어가면 된다. 이제 마음의 등불은 밖을 비추던 기능을 멈추고 오직 자신의 근원을 향해 타오른다. 이 빛은 생로병사라는 거친 파도에도 꺼지지 않으며 오히려 어둠이 깊어질수록 더욱 선명해지는 불멸의 눈동자다. 우리는 평생 이 빛을 찾아 헤맸지만 그것은 언제나 우리의 숨결 속에
우리의 눈빛 속에 감춰져 있었다. 늙어감은 바로 이 등불을 가리고 있던 두꺼운 커튼을 걷어내는 작업이며, 죽음은 그 불꽃이 우주 전체의 빛과 합쳐져 영원한 광명이 되는 장엄한 의식이다. 마지막 골목을 지날 때 우리는 비로소 깨닫는다. 나라고 믿었던 작은 육신은 거대한 태양이 한 줄기 빛이었음을, 그리고 그 빛은 결코 사라지지 않고 영원히 흐르며 세상을 비추는 생명이 근원이었음을 말이다. 이 거대한 진실 앞에서 삶의 모든 의무는 눈 녹듯 사라지고 오직 말할 수 없는 평온과 감동만이 가슴 가득 넘쳐 흐르게 된다. 인생의 마지막 마침표를 찍는 순간은 사실 새로운 문장을 시작하는 첫 번째 공백과 같다. 부처의 가르침에 따르면 태어남과 죽음은 단지 옷을 갈아입는 것과 같아서 겉모양은 변할지언정 그 안의 참 생명은 결코 늙거나 병들거나 죽지 않는다. 늙음은 이 생명의 옷이 닳아 없어져 본래의 찬란한 알몸을 드러내는 과정이며, 죽음은 그 알몸으로 우주의 품에 안겨 진정한 휴식을 취하는 축복이다. 마지막 골목의 끝에서 우리는 비로소 모든 짐을 내려놓고 가벼운 공기가 된다. 나라는 집착에서 벗어난 영혼은 이제 구름이 되어 흐르고 바람이 되어 노래하며 이름 없는 들꽃의 향기가 되어 영원한 현재를 살아간다. 이것이 바로 늙음이 곧 완성이며 죽음이 곧 생명의 절정임을 일깨워주는 노사이려의 마지막 비밀이다. 이 골목을 지나는 모든 발걸음은 성스러운 순례자의 행진이다. 우리는 죽으러 가는 것이 아니라 삶의 모든 숙제를 끝내고 가장 편안한 집으로 돌아가는 길에 있는 것이다. 그곳에는 우리를 비난할 이도, 우리를 시험할 이도 없으며 오직 따뜻한 어머니의 품과 같은 우주의 자비만이 기다리고 있다. 마지막 숨을 내뱉는 순간은 영혼이 육체라는 좁은 감옥을 빠져나와 무한한 허공으로 날아오르는 대자유의 축제다. 인생의 마지막 골목에서 마주하는 성스러운 평온, 그것은 우리가 본래 부처였음을 확증하는 마지막 인장과 같다. 우리는 웃으며 떠날 수 있고 감사하며 사라질 수 있다. 소멸은 곧 존재의 완성이고 죽음은 곧 불멸의 시작이기 때문이다. 이제 모든 걱정을 내려놓고 저녁 노을처럼 아름다운 자신의 완성을 향해 평화롭게 걸어가면 된다.